반갑습니다. 오늘도 산지에서 친구와 호피석 탐색을 이렇게 하고 있습니다. 지금 약간 젖어 있는 상태인데요, 모든 문양들이 훤하게 이렇게 잘 보입니다. 잘 보여요. 너무너무 잘 보이고요. 지금은 약간 이제 말라가는 그런 상태입니다. 그래서 이렇게 보면 돌도 이렇게 문양이 이렇게 잘 예쁘게 잘 보이죠. 바짝 마르면 조금 덜해요. 여기도 보면 호피석으로 보이는데 파가 나서 그냥 지나치도록 하겠습니다. 제가 호피석을 또 많이 치석을 해 놨는데요, 한번 보여드리겠습니다. 이것도 호피석이 되어가는 그런 과정이네요. 되어가는 과정인데 밑에가 이렇게 깨졌는데 수만원 된 것 같아요. 수만원 됐는데 보기가 너무 싫어요. 지금 오후 한 2시쯤 된 것 같아요. 이런 돌도 보이고요. 이렇게 예쁜 돌도 보이네요. 약간 젖어 있으면 문양이 이렇게 선명하게 잘 보입니다. 이렇게 보십시오. 잘 보이죠? 우리 친구도 호피석, 좋은 호피석 몇 점 했습니다. 제가 봤거든요. 그래서 저도 열심히 찾고 있는데요, 오늘따라 조금 안 보이기는 한데 그래도 이제 여기 큰 거 하나 봤습니다. 배고픕니다. 큰 녀석을 봤네요. 와, 배고피 크죠? 와, 큰 거 하나 켰습니다. 얼뜻게, 야, 보셨죠? 배고피 잘 먹었습니다. 말이 어째 씨가 됐네요. 정극했다고 그랬더니 이렇게 큰 호피석을 이렇게 보여주네요. 아우, 너무너무 좋습니다. 그럼 이 주위에 한번 더 찾아볼게요. 요게 좀 완전히 놨다가요. 이제 조금 큰 녀석이 보이네요. 이 정도면 그래도 만족합니다. 기분이 매우 좋습니다. 알 수 없는 문양도 있고요. 단청이라고 그런가요? 단청석. 금방 보셨죠? 감동입니다. 감동. 이렇게 밑자리가 좋아서 딱 서는 돌이에요. 딱 서는 돌이. 모래가 묻어서 좀 그렇지만 여기는 변화가 이렇게 묻었고요. 이렇게. 좋네요. 좋아요. 물을 뿌리면 더욱 선명하게 보일 것 같습니다. 이 주위에서 조금만 더 찾아볼게요. 일단 여기에 올려놓고 찾아보도록 하겠습니다. 방금 제가 카메라 켜기 전에 제가 여기에 한번 올려놔 봤습니다. 올려놨더니 문양이 아주 깔끔하게 들어있는데 돌이 좀 삐딱삐딱합니다. 모양만 좋으면 아주 괜찮은 그 수석 같아요. 이렇게 살짝만, 제가 이렇게 손에 물이 조금 묻었거든요. 그래서 이렇게 비춰보면 아주 멋있는 그런 수석 같아요. 모양이 안 좋아서 제가 올려놨습니다. 다음에 오시는 분들 구경 한번 하시라고요. 여기도 차돌로 보이죠? 차돌로 보이는데 수만은 잘 된 것 같습니다. 호피석도 종류가 많다 보니까요, 잘 모르고 지나칠 수도 있어요. 특히 다른 지방에서 그 호피석 엄청나게 많죠, 종류가. 물론
무주 호피석도 종류가 많아요. 또 무주 호피석을 좋아하시는 분은 무주 호피석 좋아하고요. 또 순창 호피석을 좋아하시는 분은 순창 호피석을 좋아하고요. 특히 순창 호피석은 좀 강도가 강하지요. 여기에 제가 이렇게 지금 이렇게 해놨어요. 지금 호피석을 작은 것부터 시작해서 엄청 이렇게 주워놨죠. 이렇게요. 한번 보십시오. 이렇게 총. 근데 여기서 가져갈 돌만 가져가고요. 보여주기만 하고 안 가져갈 거는 안 가져가겠습니다. 제가 이 생수인데요, 물 뜨는 데가 조금 멀어서 오늘 병을 안 가져왔습니다. 병을 안 가져오는 바람에 그러면 제가 이 작은 녀석부터 소개시킬게요. 아주 귀엽게 생겼죠. 귀엽게 생겼는데 가져가지는 않겠습니다. 이렇게 돌 위에 얹어 놓고요. 그 다음에 호피석인데요, 쇠소리가 납니다. 쇠소리가 얼마나 강한지 쇠소리가 나죠. 흙 호피석입니다. 흙. 새카맣게 보이죠. 근데 이 녀석도 지석을 안 하겠습니다. 그대로 두겠습니다. 그 다음에 이 녀석인데요, 이 녀석도 지금 호피석이 되어가는 그런 과정입니다. 되어가는 과정인데요, 좀 특별하죠. 이 녀석도 지석을 안 하겠습니다. 또 있어요. 이 호피석인데요, 작으면서도 아주 소품인데요, 아주 작아요. 작은데 이런 녀석은 두었다가 선물로 줘도 될 것 같아요. 갯바위형입니다. 갯바위형. 여기 보면 변화도 이렇게 잘 먹었죠. 그래서 두고요. 또 이거는 청인데요. 청인데 청도 이렇게 색깔이 좀 뚜렷해야 되는데 약간 좀 모자라는 그런 편입니다. 그래서 이 녀석도 가지고 가지 않겠습니다. 이 호피석은 색깔이 틀려요. 색깔이 안, 그 소리가 쇠소리가 납니다. 쇠소리가 엄청 강하게 느껴지는 그런 그 호피석인데요, 물이나 일단 한번 묻혀 볼게요. 이렇게 물 묻히면은 색깔이 잘 나오는데요, 배고피가 이렇게 표시가 나는데 제가 치석을 안 한다고 그랬죠. 그 다음에 이 녀석인데요, 배고픕니다. 배고픈데 모양이 너무 없어요. 이 녀석도 그대로 두고 가겠습니다. 이 녀석은 색 대비가 너무 좋기 때문에 일단 이렇게 한번 이쪽으로 나가 보겠습니다. 그리고 제가 또 치석한 돌인데요, 호피석입니다. 호피석인데 이런 식입니다. 이렇게 되어 있어요. 이렇게 색은 아주 좋아요. 아주 좋아요. 이렇게 작은 수반에 놓고 이렇게 보시면 되겠네요. 이렇고요. 여기 또 있어요. 배고피 보이죠? 이렇게 물을 한번 뿌려 볼게요. 이렇게 소품이지만 색 대비가 아주 좋습니다. 뒤에도 그렇고요. 뒤에도 이렇게 색 대비가 좋고요. 어항 같은 데 넣으면 좋겠네요. 이 호피석은 조금 색깔이 그렇게 뚜렷하지가 않습니다. 그래서 두고 가도록 하겠습니다. 이렇게 이 녀석은 황호피인데 색깔이 너무 잘 들었어요. 작지만 그래도 아담하고 분위기가 납니다. 색깔이 너무 예뻐서. 그래서
밑에도 한번 보십시오. 납작하게 색이 잘 먹었죠. 그래서 여기 갖다 놓으면 선물로 해도 괜찮을 것 같습니다. 이렇게 했고요. 지금 이 녀석은 너무 붉어서 이렇게 한번 건져봤습니다. 너무 독특하고 예뻐요. 그리고 위에는 이렇게 태양이 떠서 그런 것 같아요. 붉은 저녁 노을 같기도 하고 그렇게 보이네요. 뒤에는 크게 이렇게 뭐 예쁜 문양이 들어있는 건 아닙니다. 근데 앞에가 문양이 아주 잘 들어있어요. 이렇게 보시면 태양이 떠올라서 이게 태양이 떠오르는 그런 모습 같아요. 그래서 이렇게 밝게 이렇게 빛나고 있는 그런 모습 같기도 하고요. 그리고 다음에는 이 녀석인데요. 밤하늘의 별 같습니다. 밤하늘의 별 같아서 예뻐요. 반짝반짝 이렇게 빛나는 별 같아요. 밤하늘에. 근데 가져가지는 않겠습니다. 한번 보여드리려고 이렇게 했고요. 그래서 오늘 가져가야 될 돌은 몇 개 안 되네요. 몇 점 안 돼요. 몇 점 안 되고 그냥 대부분 다 거의 두고 가도록 할게요. 오늘은 여기서 마무리 하도록 하겠습니다. 감사합니다. 안녕히 계세요.